해외 특구 직투 계속하신다면 큰일 납니다. 수익이 늘어날수록 세금과 환경 비용 때문에 수억 원 손실을 보게 돼요. 해외 상장 ETF는 매도 차익 250만원 초과 분해되어 22% 양도소득세가 붙습니다. 예를 들어 1억 원 수익을 실현하면 세금만 약 2,145만 원이 빠져나갑니다. 여기에 매년 매도 매수하면서 환경 수수료까지 내야 하고 마지막에 수억 원을 원화로 바꿀 때도 또 수수료를 냅니다. 반면 연금저축이나 ISA 계좌를 활용하면 세액공제와 과세연 덕분에 복리를 온전히 누릴 수 있고 20년 뒤 최종 금액은 해외 직투 대비 수억 원 더 많아집니다. 아직도 해외 직투를 고집하시겠습니까? 그렇다면 그 이유를 댓글로 달아주세요. 좌측 하단 채널명 아래 링크를 누르면 전체 영상에서 자세한 내용을 확인할 수 있습니다.